హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్ స్రవంతి బొల్లోజు హోమ్ వ్లాగ్స్. ఈరోజు వీడియోలో కాస్త ఇడ్లీ పిండితో ఎంతో టేస్టీగా ఉండే పునుగుల తయారీ విధానాన్ని చూపించబోతున్నాను. ఈ పునుగులను ఇంట్లో ఉన్న వాటితోటే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. పిల్లలు చాలా ఇష్టంగా తింటారు కూడా. మరి ఇంత టేస్టీగా ఉండే ఈ పునుగుల తయారీ విధానాన్ని ఎలా ఈజీగా ప్రిపేర్ చేయాలో చూసేద్దామా? పిండి కలపడం కోసం బౌల్ని తీసుకొని అందులో కప్పున్నర ఇడ్లీ పిండిని వేయండి. ఇడ్లీ పిండి వేసిన తర్వాత ఇడ్లీ పిండికి రెండింతలు అంటే 3 కప్పుల మైదాను బౌల్లో వేసుకోండి. మీరు ఎప్పుడు పునుగులు చేసినా అర్థమయ్యేలా కప్పు కొలతల్లో చూపిస్తున్నాను. అలాగే 1 స్పూన్ జీలకర్ర, సన్నగా తరిగిన మీడియం సైజ్ 2 ఆనియన్స్ తరుగు, రౌండ్గా కట్ చేసిన 4 పచ్చిమిర్చి తరుగు, 2 రెమ్మల కరివేపాకు, సన్నగా కట్ చేసిన అరకప్పు కొత్తిమీర తరుగు, 1 కప్పు పెరుగు, ½ టీ స్పూన్ వంట సోడా, రుచికి తగినంత ఉప్పును వేసి ముందుగా పిండిని బాగా కలపండి. పిండిని బాగా కలిపిన తర్వాత కొద్ది కొద్దిగా వాటర్ని యాడ్ చేసుకుంటూ మరీ గట్టిగా కాకుండా అలా అని లూజుగా కూడా కాకుండా బోండాల పిండిలా కలుపుకోండి. పిండి మొత్తం వీడియోలో నేను చూపించిన కన్సిస్టెన్సీలో ఉంటే సరిపోతుంది. ఇలా కలుపుకున్న పిండిని 2 గంటల వరకు నాననివ్వండి. పిండి 2 గంటల వరకు నానిన తర్వాత స్టవ్ పై టెస్లాను పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ని పోయండి. టెస్లా అంటే గుర్తొచ్చింది. ఎంతమంది నేను యూట్యూబ్ కోసం కొన్న వెజల్స్ వీడియో చూశారో తప్పకుండా కామెంట్ చేయండి. ఆయిల్ హీట్ అయిన తర్వాత కలిపి పెట్టిన పిండిని చిన్న చిన్న పునుగుల్లా వీడియోలో చూపించిన విధంగా ఆయిల్లో వేసుకోండి. ఇలా ఆయిల్లో పునుగులు మొత్తం వేసుకున్న తర్వాత స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని టర్న్ చేసుకుంటూ లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేయండి. పునుగులను ఇలా మీడియం ఫ్లేమ్లో ఫ్రై చేస్తేనే లోపల పిండి కూడా చక్కగా ఉడుకుతుంది. వీడియోలో చూపించిన విధంగా మంచి గోల్డెన్ కలర్ రాగానే ప్లేట్లోకి తీసుకోండి. అంతే, ఎంతో టేస్టీగా ఉండే పునుగులు రెడీ. ఇలా రెడీ అయిన పునుగులు పల్లీ చట్నీ, అల్లం చట్నీ, టమాటా చట్నీతో సర్వ్ చేసుకోవచ్చు. నేనైతే పల్లీ చట్నీతో సర్వ్ చేశాను. ఇలా రెడీ అయిన పునుగులను పిల్లలకు స్నాక్స్ రూపంలో గాని ఉదయం టిఫిన్ రూపంలో గాని ఇస్తే చాలా ఇష్టంగా తింటారు. నా వీడియో గనక మీకు నచ్చినట్టయితే లైక్, షేర్, subscribe my channel. Thanks for watching.